అన్ని మందారేనా? మందారం మంది నర్సుగా నాయకులు మహిళా నాయకులు తీసుకోండి. ఇంకో వాళ్ళు తీసుకోండి మొత్తం. మీరు జనం జరగండి. ఓకే ఓకే అమ్మా ఇంకొకరు ఏరుకోరు తెచ్చిన చాలా చెప్తున్నాను. రోజు జిమ్మిద్దావా కమిషనర్ గోపి కొంచెం 2 సంవత్సరాలు శాలరీ ఇస్తారమ్మా. పెట్టా బిల్లు పెట్టాలి. వాటర్ మళ్ళీ ఇంకా ప్రశ్న చేస్తాను. ఇలా వస్తారు ఇబ్బంది 1 ఫీట్ ఇబ్బంది చెట్లు అంటున్నారు. వీళ్ళందరూ వచ్చేసారు. పై కాలండి నువ్వు రానా జరగనా నడిస్తున్నా కదా మొన్న నడిచారా మళ్ళీ నడుస్తున్నా బట్ మేడం
నాకు జనం జరగదు నా హనుమారెడ్డి అన్న కొట్టి ఒకటి ఇక్కడే చెప్పాలి అన్న ఒకసారి దండ పట్టుకోవాలా అన్న దండ పట్టు తిన్నాను ఓకే ఫ్లెక్సీలు వేయటము చెట్టును అన్ని మొత్తం ఇచ్చేసి మొత్తం వాళ్ళు ఇచ్చినాయి అన్నీ కూడా ఇక్కడే ప్రతాప్ ఏం చేయాలో చెప్పండి. లేడీస్ వచ్చారు యాక్చువల్గా మన మెయింటెనెన్స్ ఎలా ఉంటుందంటే కొంతమంది అటువంటి చిన్న చిన్న ఇష్యూస్ ఏవైతే ఉన్నాయో అవి రిడ్రెస్ చేయడానికి మనకి ఇక్కడ సార్ కొన్ని ఇవ్వడం జరిగింది. కొన్ని మీకు అందరికీ కూడా ఏమేమైతే వర్క్స్ ప్రపోజ్ చేశారో ఇప్పుడు ముఖ్యంగా యాక్చువల్గా ఇదేంటంటే మీరు చెప్పకముందే మన మినిస్టర్ గారు 3 months బ్యాక్ మన 15th ఫైనాన్స్ కమిషన్లో 1 crore rupees ప్రపోజ్ చేయడం జరిగింది దీనికి రంగరాజ చెరువు డెవలప్మెంట్ కోసం. అదేవిధంగా సార్ ప్రపోజ్ చేసినప్పుడు కూడా 1 crore rupees కూడా ఫస్ట్ మాకు చెప్పింది ఏంటంటే అక్కడ ఉన్నటువంటి వాకర్స్ అసోసియేషన్స్ వాళ్ళందరితో కూడా మాట్లాడి అక్కడ ఎవరికైతే నీడ్స్ ఏమైతే ఉన్నాయో అవి లిస్ట్ అవుట్ చేసి దాని ప్రకారం టెండర్స్ కాల్ చేసి కంప్లీట్ చేయమని చెప్పడం జరిగింది. అది ప్రాసెస్లో ఉంది. ఇన్ ద మీన్ వైల్ ఈరోజు సార్ కూడా మనకి ఇక్కడ రావడం జరిగింది. సో ఈ సందర్భంగా ఇక్కడ మనకు వాకర్స్ అసోసియేషన్ వాళ్ళు కొన్ని ఇష్యూస్ మనకి రేస్ చేయడం జరిగింది. ముఖ్యంగా ఇప్పుడు కాంపౌండ్ వాళ్ళు గేట్ ఒకటి ప్రపోజ్ చేయమని చెప్పారు ఇటు సైడ్ మన అయ్యప్ప స్వామి టెంపుల్ వైపు. అది తప్పకుండా ప్రొవైడ్ చేస్తాము. అదేవిధంగా టాయిలెట్స్కి సంబంధించి అంటే ఇక్కడ రంగరాజ చెరువులో రంగరాజ చెరువు మీద వాకర్స్ అసోసియేషన్ సంబంధించి వాళ్ళు ఇన్వైట్ చేయడం జరిగింది. ఇక్కడ చిన్న ప్రాబ్లమ్స్ వాళ్ళని కూడా చెప్పడం జరిగింది. దానికి సంబంధించి మన కమిషనర్ గారు అన్ని కూడా వివరణ చెప్పడం అన్నీ కూడా చూసాము. ఏదైతే ఇమీడియట్గా సాల్వ్ చేయాల్సినవి అన్నీ కూడా సాల్వ్ చేసే కార్యక్రమం చేపడతారని తెలియజేసుకుంటా ఉన్నాం. ముఖ్యంగా ఇక్కడ మా లేడీస్కి జిమ్ కూడా అడిగారు. ఒక ఆల్రెడీ ఒక జిమ్ సెంటర్ ఉంది. అది ఉన్నది లేడీస్ గురించి మళ్ళీ వేరేది జెంట్స్ కూడా పెట్టడం జరుగుతుంది. అలాగే ఈ ట్రాక్ కూడా 2 feet ఎక్స్టెండ్ చేయమన్నారు. దాన్ని టెక్నికల్ చూసి ఎటుపక్క ఎక్స్టెండ్ చేయాలో చూసుకొని దాన్ని చేస్తామని చెప్పి కమిషనర్ గారు చెప్పినారు. ఆర్ఓ ప్లాంట్ సంబంధించి ఇక్కడ మంచినీటికి సంబంధించి ఆర్ఓ ప్లాంట్ అడిగారు. దానికి సంబంధించి కార్పొరేషన్ కాకుండా నేనే మా ఫాదర్ పేరు మీద ఇక్కడ పెట్టేదానికి నేను శాంక్షన్ చేయడానికి ఇవన్నీ కూడా ఇంకా ఇక్కడ గేటు మన అయ్యప్ప స్వామి టెంపుల్ తట్టు ఉన్నటువంటి ట్రాక్ తట్టు ఉన్నటువంటి గేట్ కూడా కొత్త గేట్ అడిగారు. ఆ గేట్ కూడా పెట్టి అక్కడ ఉన్నటువంటి గోడ ఏదైతే చిన్నది ఉందో దాన్ని కూడా పెద్దది చేసేదానికి సిద్ధం చేయడం జరుగుతుంది. లైటింగ్ ప్రాబ్లమ్స్ కూడా లేకుండా చేయడం జరుగుతుంది. మళ్ళీ ఇప్పుడు ఇవన్నీ కూడా చిన్న చిన్న ఈ విషయాలు ఇవన్నీ కూడా చేయడం జరుగుతుంది. 15th ఫైనాన్స్లో 1 crore మేము ఆల్రెడీ చెరువుకి కట్టడానికి సంబంధించి 1 crore శాంక్షన్ చేసి ప్రపోజల్ పంపించడం జరిగింది. అది త్వరలోనే 15th ఫైనాన్స్ వస్తుంది. వచ్చినప్పుడు 1 crore తోటి ఏమేమి చేయాలో మళ్ళీ కూడా వాకర్స్ అందరితోటి చర్చించి అందరు కూడా లేజర్ షో అడుగుతూ ఉన్నారు.
దాన్ని కూడా ప్రపోజల్లో పెడతాం. ఖచ్చితంగా కూడా ఈ వాకర్స్ సంబంధించి ఈ చెరువుని బాగా పార్కుని అన్నీ కూడా బాగా డెవలప్ చేసేదానికి మా శాశక్తిగా కృషి చేస్తామని చెప్పి కూడా తెలియదు. ఇంకా ఉన్నాయి కూడా డెవలప్ చేయడం జరుగుతుంది. కాకపోతే మెయిన్ పార్క్ ఇదిగా పెద్దది కాబట్టి కొద్దిగా ఎక్కువ ఫండ్స్ ఎక్కడ పెట్టడం. మిగతా పార్కులు అన్ని పార్కులు కూడా డెవలప్ చేయడం జరుగుతుంది. రంగారెడ్డి చెరువు చుట్టూ మనకి ఏదైతే ప్రాబ్లమ్స్ ఉన్నాయని వార్కాస్ అసోసియేషన్ వాళ్ళు మనకైతే చెప్పారు. మరి అవన్నీ కూడా గవర్నమెంట్ మినిస్టర్ గారిని తీసుకురావడం, అలాగే మొత్తం మున్సిపల్ స్టాఫ్ అందరూ కూడా వచ్చి ప్రతి ఒక్క సమస్యను కూడా మరి వారి దృష్టికి తీసుకురావడం జరిగిందండి. ఆ సమస్యలన్నీ కూడా త్వరలోనే ఈ 1 month లోపే 90% పనులన్నీ కూడా పూర్తి చేస్తాము. ఏదైతే వాళ్ళు అడిగారో మనకి వాచ్మెన్ అడిగారు, అలాగే జిమ్ గురించి అడిగారు, వాటర్ గురించి, అలాగే దీని యొక్క 2 feet రోడ్ని ఎక్స్టెన్షన్ చేయమని చెప్పి అడిగారు. ఇలా రకరకాల ఏదైతే అడిగారో అన్నీ కూడా 1 month లోపు చేస్తారండి. అంతేకాదు ఈ యొక్క డెవలప్మెంట్కి పార్క్ డెవలప్మెంట్ కూడా ఆల్రెడీ 15th ఫైనాన్స్లో 1 crore శాంక్షన్ అయి ఉంది కాబట్టి ఖచ్చితంగా ఆ పనులు కూడా త్వరలోనే పూర్తి చేసి ఈ యొక్క పార్కుని ఒక సుందరమైన పార్క్గా తీర్చిదిద్దడానికి, అలాగే ఒంగోలులో కూడా 4-5 పార్కులను కూడా మేము ఆల్రెడీ 15th ఫైనాన్స్లో పెట్టడం జరిగిందండి. వాటిని కూడా చక్కగా అందంగా తయారు చేస్తాం. అంతేకాదండి స్విమ్మింగ్ పూల్ కూడా చాలామంది అడుగుతున్నారు, దాని కూడా ప్రపోజల్స్ ఉన్నవి. ఇలా మనకి ఒంగోలు డెవలప్మెంట్ కోసము ఈ 1 yearలోనే చాలా వరకు పూర్తి చేసి ఒక సుందరమైన నగరంగా తీర్చిదిద్దడానికి మా వంతు కృషి ఖచ్చితంగా చేస్తాం. అది కూడా మన మినిస్టర్ గారు ఎప్పుడు కూడా వెన్నంటూ ఉంటూ ఏదైతే అవసరమో వారు అడగంగానే కాదనకుండా లేదనకుండా ప్రతిదీ కూడా మనకి ఓకే చేయడానికి సిద్ధంగా ఉన్నారు. కాబట్టి ఖచ్చితంగా ఒక నగరాన్ని సుందరమైన నగరంగా తీసి త్వరలోనే మనకి ప్రజానీకానికి అందజేస్తామని తెలియజేసి సెలవు తీసుకుంటాం.